ও তেরা ভাই। কই ভাই, জলদি আও ভাই। কিতা বে, কিতা? জলদি আও। জলদি আইতাম, কুনো আইতাম? কিতা? বাড়িত আও। বাড়িত তাইলে গেতাম। মাইজির শরীর খারাপ নি? না, না। মাইজির শরীর খারাপ অইলে মেডিকেল লইয়া যাবি, সমস্যা কিতা? না বা, চাচির কিচ্ছু অইছে না। তে আব্বার নি? ইয়াল্লা, আব্বার দুই দিন বাদে বাদে প্রেশার উঠি যায় বা। তুই দুইটা ফয়সাল ফার্মেসি থাকি দুইটা গুলি লইয়া যাগি রে বা, প্রেশারর। না বা, চাচারও কিচ্ছু অইছে না। তে কার বে? তোমার বউর। আমার বউর? ও। কিতা অইছে? তোমার বউ ফাঁসি লাগিয়া মরি যিতা আছলা। ফাঁসি লাগিয়া? অয়, অয়। বউ ফাঁসি, ইয়ার্কি মারস নি? আমার বউ ফাঁসি লাগি যিতা আছলা ধরি। বউর লগে আমার কুনু সমস্যা অয় নি রে কুনু সময়? আনপ্ল্যান এক দুই যে সময় যেতা কয় সবতা হুনি। ও ভাই, তুমি তো হুনো ঠিক আছে, বাড়ির তো আরো মানুষ আছইন, হেরা কেউর লগে লাগতো পারে না নি? ওরে ভাই, তুই তো হাছা কথা কইছস নি। দুই দিন বাদে বাদে তো আমার লগে লাগি যায়। ইটা ঠিক আছে রে ভাই। আমার আজকে কার লগে লাগছে? আজকে মনে হয় কেউর লগে লাগি গেছে, লাগিয়া তো অবস্থা খারাপ। তুই কিতা দেখছস? ও ভাই, তুই আইছি তাইন গলাত দড়ি দিয়া। আল্লাহ, দড়ি অলরেডি দিলাইছে নি? তুই নিজে চোখে দেখছস তুই? ওই, তাইন প্রিপারেশন লইরা দেখছি। আচ্ছা, দড়ি দে। ওই ভাই, এলাকার হকল মানুষ দল অই গেছে, খালি তুমি বাকি। দড়ি লাগাই দিছে নি? ওই বা। আমার বউয়ে দড়ি লাগাই দিছে, অত সুন্দর কথা না। ও তেরা ভাই, ও তেরা ভাই। ভাই, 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 দোকানো থাক। ভাই, দোকানো আচ্ছা, থাক। দোকানো থাক। ভাই, দোকানো থাক। আমার কথা হুনো, ও তেরা ভাই। ইয়া মাবুদ, ই বেটার খবর কইয়া আরো বিপদো পড়লাম। বেটা যে ই দোকানো থইয়া গেল, এখন তো কাস্টমার আইলে আমি কিতা করমু? তার তো জিনিসপত্রর দামও জানি না। ইয়া আল্লাহ গো বইন, দেখো চাইন হে, কিতার লাগি ই পাগলামি করাত যাও? একবার নিজর কথা চিন্তা করতায় না নি? অত রাগ গুসা লইয়া মানষে সংসার করতে পারে না, কও চাইন। অত রাগ গুসা কিতার লাগি? ই জীবন রাখি কিতা করতাম গো বইন? ই জীবন রাখার তো কুনু দরকার নাই আমার। আমি মরি গেলেও বালা, সব শান্তি অই যিবা। ইয়া আল্লাহ, অইছে তা আর কান্দিও না। বইন গো, তুমার গো বইন এক কপাল, তুমার জামাই তুমার লাগি যে অন্ধভক্ত। বইন গো, ও আমার জামাই অন্ধভক্ত দেখিয়াউ তো আমার কাল অইছে। কত মানষর সহ্য অয় না, আমার সুখ কেউ দেখতা পারইন না, হিংসায় মরি যায়। এরে হুনো, দেখছো নি? বেটির অবস্থা দেখছো নি? আমরারে চাইছলো ফাঁসাইলিতো, অখন ফাঁসাইতে পারছে না, বারা মানষর কাছে আমরার বদনাম গার, দেখরায় নি কিতা করে? মাতিও না, চুপ থাকো। দেখিছেন ভাবি, একটু হরো চাইন। কিতা গো? কিতা ফুসুর ফুসুর করি কিতা মাতো? যেতা মাতার জুরে মাতো। ও, চাইছলায় তো আমি ফাঁস লাগিয়া মরিতাম। মরছি না, বাঁচি আইছি। অনে ইখান সহ্য না, মরিতাম চাইরায় তো নানি। তো যাইরা আমার মরা। ইয়াল্লা, ছাড়ো ভাবি। ই জীবন আমি রাখতাম চাই না। আমার বউ, ইয়াল্লা। তুমি ফাঁস বলে লাগি আছলা? ফাঁস লাগি আছলা? তেরা ভাই, তেরা ভাই। ফাঁস লাগি আছলা নি? কিলা? কি কইছে? মাথা ঠান্ডা করো। তুমি আমারে কইছে কিতা তোমার? তুমি আমারে থইয়া কেনে মরতে আছলা? তোমার কেমন কিতা? আরে হ্যাঁ, তা তো তাবিটা বালা করিতে পারতাম না। তুমি কিতা লাগি মরতে আছলা? আমি তোমারে ঘরো আনিয়া কইছি না নি? মরলে দুইজনে একলগে মরমু, বাঁচলে দুইজনে একলগে বাঁচমু, বাঁচলে মীর, মরলে দুল্লা, দুইজনে একলগে দুল্লা। মুখখানটা বন্ধ করো। তুমি আমারে একটা প্রশ্নও করবায় না, যেতা জিকানি তুমি তোমার মারে জিকাও। তোমার মারে জিকাও তুমি, আমি কুন্তা কইতাম না। হ্যালো মাদার, কিতা? আবার সুবুল মারছো আমার বউরে। ইয়াল্লা, ইয়াল্লা, তেরা ভাই লাখান। ভাবি বুঝতা নায়। আমার বউয়ে যখন ফাঁস লাগি যিতো আছিল, আরে মশা, মশায় মারো, অখন বাঁচিয়া রইছে যখন মরছে না, অখন তুমি সুবাইলা ওরে মশা। তুমি বুঝতা নায় গো ভাবি। আমার মায়, আমার চাইন না আমার বউ দুনিয়াত থাকতো, বুঝছো নি? আমার বুঝছো নি? ইখান বুঝছো নি তুমি? তুমি যেন আমারে মায়া করো, আমার কথা উঠো গো, তোমার মার ইখান সহ্য অয় না। সহ্য অয় না। হিংসায় মরে হিংসায় মরে যায়, বেটি। আমার দুশমনি দুনিয়াত কেউ নাই গো, কিতা বাপ? আমি কিতা লুকমা তো না তুমি? লুকমা তো, এই কান্দি না, কান্দি না, ও হুনছো নি? কি নবঢং শুরু অইছে? ফুয়া অইলা গিয়া বউ ভক্ত, ইলাখান বউ ভক্ত আস্তা এলাকার মাঝে একটাতা নাই, বুঝছো নি? আরে, তোমারে কইলাম তুমি বেশি মাততায় না, খালি মাতো। ইতা দি কিতা করতায়? ফুয়া ইগু আমরার নি, আমরার নি ফুয়া। তে কার, আমরার তে কার, তুমি তে কোন জাত মাতো? বহো, নবঢং দেখো, চুপ অইয়া নবঢং দেখো, অইয়া কিতা। হ্যালো বাপ, ও কিতা কইলা তুমি? ফুয়া তোমার তার নায়, তে আমি কার? আমি আসমান থাকি ঠাস করি লেট্টারি পড়ছি না কিতা? হুনছো নি ভাবি? আমি অইলে তারার নায়, তে আমি কার? ইয়া আল্লাহ, তেরা ভাই, আস্তে আস্তে মাতো হো। চাচাজিয়ে মনের দুঃখে একটা কথা কই দিছইন তোমারে, এখন তুমি অউ কথা লইয়া উলি লাগাই দিছো। কিতা মাতো ভাবি? মনের দুঃখে এখান মাত মাতিলতা। তার মন কিতা গো মনের দুঃখ? আমার কিতা ভাবি মনের দুঃখ নাই? আমার বউর মনের দুঃখ নাই? আমার বউর মনের দুঃখর কারণে তো আজকে দুনিয়া ছাড়ি দিতে আছিল। তুমি কিতা লাগি মরতে আছলায়? কোন কারণে মরতে আছলায়? কইলাম না আমি কুনু মাত মাততাম না, তুমি তোমার আম্মারে জিকাও না কেনে? হ্যালো মাদার, কিতা? কিতা? আমার বউরে কেমন কিলা সুবলটা মারছো? কোন সাপর বিষাক্ত সুবলটা মারছো? মরি যিতো আছে, বিষ সহ্য করতে পারছে না। কোন কারণে? আমি মাতলাম তো। মাততে তো। কিতা লাগি? আমার বউ কেনে মরতো আছিল তুমি কও? কোন কারণে মরতো আছিল? এগু বউ মাত্র। 14 ফুটা বাইগন পাড়িয়া বিয়া করিয়া আনছি। মাতে না কেনে বে, দাড়ির উড়িয়ে? অইছে রে বউর বারুয়া। কিতা মাততাম রে তোর লগে আমি? কিতা মাততাম? তোর বউয়ে দিনে রাইতে আমি দেখি খালি ফোনে কোন বেটার লগে মাতে। ও আমি জিকাইছলাম, কার লগে মাতো গো তুমি? অখন ইখানে ফেসাইয়া গুছাইয়া, ইখানে গুল্ট করিয়া, তাই গিয়া জিদ করি গিয়া ফাঁসি লাগি যিতো চাইছে। আমরারে ফাঁসাইতো করি, আমরা ইতা বুঝি না মনো করছস? ওবা, ইতা তো বেটি মরা লাগি গেছে না বা, বুঝছো নি? মরতো চাইছে না, ইতা একটা নাটক সাজাইছে, নাটক। কিতা? অত বড় কথা হুনছো নি? তুমার আব্বা আম্মা কইরা আমি বুলে নাটক করছি। নাটক যেবলা করছি, অখন বাস্তবে দেখিলিমু আমি, অখন কে মরবো? ইয়াল্লা, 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 ইয়াল্লা। আমার রাখি আমি কিতা করতাম গো? এরে, এখান কথা কই, এখান কথা কই। তুমি মোবাইলো কার লগে মাতো গো, কও চাই? আমার তালর ঘরর ভাই, আমার খালার ঘরর ভাই, আমার মামার ঘরর ভাই, আমার ফুফুর ঘর, সব ভাইয়াইন্তর লগে মাতা লাগে। আমি একটা মাত্র বইন তারার। সব দিন আমার 100 বার মাতবায়, 100 বার মাতবো। তালর ঘরর ভাইর লগে মাতবো, ফুফুর ঘরর ভাইর লগে মাতবো, মামুর ঘরর ভাইর লগে মাতবো, হাবি গুষ্টির লগে মাতবো। আর কুনু বাকি আছে নি? কুনু বাকি আছে নি? সব ভাইয়াইন, সব দুনিয়ার সব ভাইয়াইন্তর লগে মাতবো। কুনু সমস্যা নাই, কুনু সমস্যা নাই। আমার এগু বউ, আট কোনা বাইঙ্গন মরি যাচ্ছি। এরে, হুনরায় নি? দেখরায় নি তার হালত, বউর বারুয়া কি জাত পাগল অইছে, বউর লাগি কি জাত নাচা নাচের দেখরায় নি? খবরদার মাদার, খবরদার, বউর বারুয়া কইবে না কিন্তু। আমি জামাই, এগু সম্পূর্ণ দায়িত্ব আমার দেখা। ওই, ওই, বাবা, আমি যখন তুলিয়া দিছো না, আমার কাছে বউ সময় বুঝবে তুই। এরে বাপ, বউ সামলাও, বউ সামলাও কিন্তু। তোমার বউ অতিরিক্ত হইলা। এই, আমার বউ তোর কিতা? আমার বউ তোর কিতা? আগে মারছিস বেটি। আগে মারছিস, ওখন মানা। ওখন মানা। তোমার বউরে একটাও নালি করবো লই যাই। বারবার কইলাম। আমার বউরে দুনিয়া থেকে তুলতে চাই। তোর কিতা? দুনিয়া থেকে তুই আগে মাদার আছি, মাদার। ঘরো যাও, তুমি দেখছো? ঘরো যাও। যদি আমার বউ মরবো, কিয়ামত করবো, কিয়ামত। যা, যা, যা। এই, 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 দরজা খুল। আমারে মারিস না, ভাই, দরজা খুল। আমারে মারিস রে। এ বউ। এ বউ। ও, ভাই, লাগি যা। ভাই, লাগি যা। দরজা খুল রে। ভাই, লাগি যা। দরজা খুল। ও বউ, ও বউ, ফাঁস লাগি, ফাঁস গেলি রে। বাপ, তোমার, তোমার রে ভাই, মাদার তেরেসা তোমার শেষ। এ বউ, খুল রে, খুল রে, খুল রে। আল্লাহ, আল্লাহ, ভাবি, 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 তুই, আল্লাহ, আমার তুই তার নামাই দিছো। আচ্ছা, ও তেরা, দুই পক্ষ থেকে এক পক্ষ ঠান্ডা হয়ে যাও, তো তোমার মারতে পারো। আচ্ছা, তারা ঠান্ডা হইতো, তারা ঠান্ডা হইতো। তোমার বউ, বউ ঠান্ডা করো, বউ ঠান্ডা করো। আচ্ছা, আচ্ছা, আচ্ছা। যদি আমার বউ, বউ, না, আমার বউ ফাঁস লাগে না। না, ওই তো না, বউ বাঁচে না, বউ বাঁচে না করে বুড়া বেটা। বুড়া। কিলা নাচি কেন আর জিকাইও না। তোমার লগে মাততেও এখন আমার ভালা লাগে না, হি? আমি তোমারে মিস কল দিলে তুমি ফোন ঘুরাও, আর না তো তুমি একটা ফোন মিস থাকি দেও না। ওটার নাম নি ভালোবাসা? তোমার লাগি আমার জান দিলাইলাম। আহা, অত তো রাগ করো কেনে? আমি তোমারে ফোন দেই না, তোমার হরি আছে, সামনে অনেক সময় জামাই থাকে, তারা যদি টের পায়, তে তো তোমারও ক্ষতি, তুমি ধরা খাইবা, এর লাগি আমি তোমারে ইলা ফোন দেই না। আরে হুনো, শাক দিয়া মাছ ঢাকার চেষ্টাও করিও না। এখন আমার জামাইর অজুহাত দিরায় না নি? নিজে তো ফোন দিছো না, নিজর দোষ এখন আমার জামাইর মুখা দিরায়। আমার জামাই যেন সিধা, তুমি তো খুব ভালা করিও জানো। হি? আমার জামাইরে আমি যেলা কইমু, তাইন ওলা চলবা। যদি কই উঠো, তাইন উঠইন। যদি কই বও, তাইন বইন। তো তুমি জামাইর অজুহাত দেখাও কেনে? ঠিক আছে, আমার হরি অইলিগা ফাতার বান্দর নি, এর লাগি একটু সমস্যা অয়। কিন্তু তুমি ফোন দিতায় না নি, আমি তোমার কলর আশা বই থাকি। আচ্ছা, ঠিক আছে, যাও, মানছি তোমার কথা। সরি, সরি বাবা, সরি তো কইরাম। আচ্ছা, আচ্ছা, আচ্ছা। অইছে, আর সরি কওয়া লাগতো না। এখন কও, আমার লগে কোন দিন দেখা করবায়? তুমারে ছাড়া আমি থাকতাম পারাম না রে গো। খানিত গেলেও তুমার কথা মনো অয়, কুনুখানো বইলেও তুমার কথা মনো অয়, যেনও দেখ খালি তুমার কথা আমার মনো অয়। দেখা খান্তা করো আমার লগে, আমার জান বার অই যার তুমার লাগি। ও কান, তুমি কও আমারে কোন সময় দেখা করতায়? তুমি যেবলা কইবা, উবালাও আমি হাজির অইমু। তুমি ডাকবায়, আমি হাজির। আচ্ছা, ঠিক আছে, তুমি আমারে একটু সময় দেও, আমি সময় বার করিয়া তুমারে ফোন দিয়া কইমু, তুমি জলদি আইবায় কিন্তু, ঠিক? আচ্ছা, ঠিক আছে, তুমি কল দিও, অবশ্যই তুমার ফোনর অপেক্ষায় থাকমু। আচ্ছা, ঠিক আছে, রাখিলাই জান। ওকে, আল্লাহ হাফিজ। আদর করব কে আমারে রে? আরে ও, ও মাইজি, কিতা অইছে গো? না রে, কখন তো না। ও মাইজি, মাইজি গো, কিতা? কই যাও, কিতা অইছে? কিচ্ছু অইছে না। না, যে জেলকি মারি না দৌড়ি আইলায়। কিতা গো? তুমি বা তুমি মাইজিরে দৌড়ি আইলায়। তুমি পাগল নি? মাইজিরে আমি কেনে দৌড়াইতাম? মাইজির লগে তো আমার দেখা অইল। না, তাইন দৌড়িয়া আইলা, বাদে তুমি টান করিয়া আচ্ছা, ওই সিতা ফালাও, অনো হুনো, একটা দরকার আছে। আরে, কিতা? আমি একটু বারে যাওয়া লাগবো, বুঝছো নি? বারে যাই, ই টাইমে বারে যাইতায় কেনে তুমি? ইয়া আল্লাহ, একটু পরিবার পরিকল্পনা যাইতাম গো, আমার বুঝরায় না, একটু চেক আপ করাইতাম। ও আলহামদুলিল্লাহ, আও, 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 আও। ধরো তুমি না রে, কোনো বউ, কথা বুঝার খালি ফাল মারো। তুমারে লইয়া গেলে অইবো নি, বেটিন্তর কারবার সবতা। ইনো অইলো গিয়া গাইনি বিভাগ, ডাক্তার নি, তারপর বেটি মানুষ, তাইন আমারে কিতা জিকাজি করবা? তুমার সামনে তো জিকাইবা না। আমি সামনে যাইতাম না তো। আমি তো দরজার হউ পাইতে থাকবো। তুমারে নেওয়া যাইতো না। তুমি দরজার ভিতরে থাকবায়। আমি একলাও যাইমু, তুমি তুমার অনো রেস্ট করো, আমি যাইয়ার আইয়া। বুঝলাম না, তুমি আমারে থইয়া যাইতায়, না অইতো নায়। না, গেলে আমি লগে যাইমু, সুজা মাত। ইয়া আল্লাহ রে, তুমারে যেন কিতা কইতাম। খালি হুরুতাইন তো লাখান খালি উফতামি করো। খালি যেখানো যাইতে অইলে তুমি আমার লগে, ই কিতার লাগি? কইলাম তুমারে নেওয়া যাইতো না, মানে যাইতো না, তে তুমি উফতামি কেনে কররায়? আমি বুঝলাম না, পয়লা যখন তুমি ডাক্তারনির গেছে গেলায়, আমি যাইতাম আছলাম না, আমারে জুরে নিলায়। হিকানো কি আমি ভিতরে ঢুকলাম না, ডাক্তারনিয়ে কইলো তুমারে, আপনার হাজবেন্ডকে তানরে আনুকা। আমি শরমাই শরমাই গেলাম। অখন আমি যাইতাম চাইরাম, আমারে নিতা চাইরা না, কারণটা কিতা গো? ইয়া আল্লাহ, তুমারে যেন আমি কিতা কইতাম রে গো, বুঝছো নি? পয়লাকু সময় তো জামাইরে নিয়া পরিচয় করানি লাগে। এখন তো ডাক্তারনিয়ে তুমারে চিনিলিছইন, এখন আর জামাই উমাই লাগতো না রে গো, হরো অন থাকি। ডাক্তারনিয়ে আমারে চিনে, ইগু তো আরো ভালা না নি? কিতা ভালা? আমার শরম কম লাগবো, ডাক্তারনির শরম কম লাগবো, আমি চউখা চউখি আমার আম্মা তো, ডাক্তারনির সামনে আমি তুমারে লইয়া যাইমু, তুমি আমার জামাই, বেটি ডাক্তারনি। না, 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 এখন আমার ফুয়ারে লইয়া যাওয়া লাগতো না তো। জামাই লগে যাইতো কিতার লাগি? এখন তো জামাই অকল তুমার আছইন গো মাই, আমার ফুয়া না গেলেও তুমার চলবো। ইতা আপনে কিতা মাতরা আম্মা? হুনছো নি তুমার আম্মার মাত? কিতা মাতরা? ওরে বলে আমি অন্য বেটায় লইয়া ডাক্তারো যাইমু, কোন ধরনর মাত বালা? ভাই, তুমি কোন দিন ভালা অইতা কও চাইন? ছি, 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 ছি। ও বাপ! কিতা অইছে? বাপ! উচিত মাতিলাইছি না রে? কিতা উচিত মাতলা? ও বাপ! কিতা উচিত মাতলা? ও বাপ, তুমার বউটা থামাও। এই, কিতা বেশি রে ভাই, রে, কিতা অইছে? মাইজির মাত হুনছো নি? মাইজির মাত, বুঝা মাতো বাপ। আব্বা, আমি শুভ একটা কামো যাইরাম। আম্মা উঠে কইরা আমি বেটায় লইয়া যাইরাম। ইতা কোন ধরনর মাত তাইন মাতলা? সাত মাস দেখিও না, আমি সবতা জানি, সবতা। মাতো না কেনে তুমি? মাতো না কেনে তুমি? বুঝলাম না, তুমি ইলা মাতো কিতার লাগি? কেনে মাততাম না? বেটিয়ে 1.5 ঘন্টা অনো উবাইয়া গিয়া ফোনে মাতিয়া, কেগুর লগে ঠিকঠাক করি থইয়া আইছে, কিলা দেখা করতো না করতো, অউ এক উছিলা বানা দিয়া ডাক্তারর কথা কইয়া বারাইয়া দিতো স্যার, জানো নি তুমি? ও আল্লাহ গো, তুমার আম্মায় অত বড় বদনাম আমার উপরে কিলা তুললা গো, সোনা, আমি ফোনে হ্যালো কারে কইছো? উবা মাতো না আগে। আরে কও। তালইর ঘরর ভাইয়ে ফোন একটা দিছলা, শরীলর খবরা খবর জিকাইরা, বুঝছো নি? 100 বার কিতা করতে পারে? চাইরা না, আমরা বাইচ্চার মা বাপ অই। ও। ইচ্ছা করে দিরা। তোমার লানাত করে থাকতো আমার বউ নাই নি? তুমি আমার কুরা নাই, তো তুমি কইতে কি আইলা? ও না, বুঝছি। বাপ, তোমার বউ ঠিক করিলাও। তাই কিন্তু বাড়ি গেছইন। আমার, এই, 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 আমার বউ তোর কিতা? জানে। আমার বউ তোর কিতা? আমার সামনে মাত করিলাম। এরে হুনো, তোমারে আমি কত দিন না করছি, এগুর ব্যাপারে কিচ্ছু মাতিও না। হে অইলো বউর বাবারা, বুঝছো নি? বউর কথা ছাড়া 1 মিনিটও চলতে পারে না। তুমি এগুরে মাতো কিতা লাগি? তুমি কিলা কও আমি মাততাম না? আমি চাইর চোখে দেখলাম বেটি আমার ফুয়ারে ঠগার, তে আমি মাততাম না। আম্মা, আল্লাহর গজব পড়ি যিবো, আল্লাহর গজব গজব পড়ি যিবো। তুমি আমার জামাইরে গজব পড়ি যিবো। ঠগাইতা। আমার জামাই মানে কিতা কম আছে? আমি আরো বেটার কাছে যাইতাম। আমি মাতি। তুমি আমার লগে আও। আমি মাতি। তুমি আমার লগে আও। বাপর বউ দেখছো নি, আমার বউ এখন কিতা কইছে? ওগো, আমার মুখ সামলে আমার চোখে দেখো না, আমি জীবনে মাতি। গজব পড়তো। চোখে দেখো না, আরে দিবা, আরে দিবা। ভুল বুঝরা, আপনি আমারে জিজ্ঞাসা আমার বউ কইছে না, এখন লগে নিব। হয়। তে আমার বউ, আচ্ছা। অভিনয়, অভিনয়, অভিনয় করে তোমার বউ, তুমি বুঝরায় না তো। যা, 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 যা। আমার বউ। আবার মাতরে নি। আবার বাপর বউ কই যাই, তা ভাইয়া তোরে কি ভাই শেষ হইতো। এরে হুনো, সামনে ইতা মাতো মাতবা। যে তাই তো করো। হে তার বউ, তো চলে যাও, সামনে ইতা। যাও। বাপর বউ করে যাও। করে যাও। আমি তো ওরে দাও, না মাতরা বেটি না। মাততে কম মাতো না। মাততে কম মাতো না। মাতার সময় মাতলায় না। ও তো, ও আব্বা, তর্ক করা গেলে তো তোমার বউয়ে। আমার কোনটা ভালা ও, আমি জিতে না নি, ডাক্তার। হ্যালো? তো রেডিও। কাপড় যেখান ফিঞ্জিলা, এখান তো সুন্দর আছিল। এটা বেঙ্গা নাই, বেঙ্গা, তুমি হাল লাগাও, হাল লাগাও, মাতি না করে কিচ্ছু। ও বাবা, না, না, টাকা পড়ে গেছে নি? ও না, ও না, নাই। ওই, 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 আমি তখন মাততে মাততে সীমা পার অই যাই, বেয়াদব, বেয়াদব, বউর কথা ছাড়া চলে না। আচ্ছা, ওর লাগে। যা, ও মা, করবে যা, ও মা, করবে মা। বেয়াদব ফুয়া। আর মাতিও না, আর মাতিও না। অত মায়ের ঘরে তুমি পর করছো। যে তোমার ঘরে মাত্র পাগল হয়ে গেছে। আব্বা, আপনারা কিতা লাগাইছেন জামাই বাড়ির মাঝে? ইও কেন এখন আব্বা? আমরা লাগাইছি, আর তুমি লাগাইলায় না। মাই গো মাই, তুমি জেনে মাই গো মাই, আমি তো লাগাইলাম না। আমি তো ডাক্তার, ডাক্তার লাগাইলাম, আপনি বদনাম তুলেন কেনে? ওই, ওই, বদনাম তুলেন। আমার জামাই বাড়ি জানি, বেটা জাল হইছে রে বাবা। আচ্ছা, ইলান যাওয়া কিতা ঠিক হইব নি? ঠিক হইব নি না, কেন আবার জিকাইরায় নি তুমি আমারে? আচ্ছা, তুমি আমারে কও, তুমি কিতা আমার কুনু কথাবার্তা হুনতায় না নি? হুনলাম না কুন সময় তুই? তো হুনো, যদি আমি যেলান কই ওলা করো, তুমি যাইবা, সমস্যা কিতা? আমি যেলান কইছি, রাইত তুমি যাইবা। রাইত তো যাওয়া যাইব বা যাইতামও, কিন্তু যদি কুনু সমস্যা হয়? কিতা সমস্যা হইতো? আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমি কিতা ডরাইরায় নি? ও চড়ুই পাখি জান লইয়া তুমি প্রেম করাত আইছো না কিতা? কিতা যেন কইতাম তোমার, বুঝছো? ইয়া আল্লাহ, তুমি আমার আপন মানুষ হইয়া চড়ুই পাখির জান কইলায় নি? তো কিতা কইতাম? আমরা অইলাম গিয়া কই মাছর প্রাণ, লুয়ারিত পড়লে ওলা। লইছে, দেখরাম খালি বেটাগিরি, মুখর লাম্বা লাম্বা মাত আর কামর সময় কুন্তাও না। অত যেবলা সাহস, অত ডরাইরায় কিতা লাগি? তোমারে আমি কইছি তুমি যাইবা, শেষ। না, তুমি কইরা অইব নি, না নি, ডর করে কিছু যদি অই যায়, কিতা অইতো? প্রেম করতে অইলে বুকো সাহস রাখা লাগে। আচ্ছা, কও কুন সময় যাইতাম? তুমি যেবেলা কইবা, ওই সময় বন্দা হাজির। হুনো। ই কিতা? ই তো দেখা যায় তেরা ভাইর বউ। তেরা ভাইর বউ, ই কার লগে আবার মাতরা? দূর, যে যার লগে মাতো। আমি ইতা জানিয়া কিতা করতাম? আর এখন ইগুরে মাতাইলেও ফের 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 ফের। আমার আবার কত কাম থাকে। বুঝলাম না, ঘটনা কিতা? কোন সময় গেলা ক্লিনিকো? এখনো আইবার নাম নাই। অত বাজে চিন্তা ভিতরে আমার না কুনু রোগ টোগ ধরা পড়লো। বারবার কইছি আমারে লগে নেও, আমারে লগে নেও না। ঘটনা কিতা? ইখানো দেখি আইলাম তেরা ভাইর বউয়ে আর কেগুর লগে উবাইয়া গফ করে। আর ইখানো তাইন কিতা করইন? বিষয়টা তো বুঝা লাগে। ও তেরা ভাই, তুমি ইখানো কিতা করো? না, তোমার ভাবিরে লইয়া আইছি। ও তো পারিবারিক স্বাস্থ্য ক্লিনিকো। পারিবারিক স্বাস্থ্য ক্লিনিকো লইয়া আইছি, তুমি কেনে? আল্লাহ মাবুদ, ইখানো বেটাইন যাওয়া নিষেধ তো। তোমারে কে কইছে ইখানো বেটাইন যাওয়া নিষেধ? তোমার ভাবি, ওই। ইয়াল্লা রে ভাই, তোমারে যেন কিতা কইতাম বুঝছো নি? তুমি ইলাখান সিধানি কইছাই। কিতা সিধামি, আমি কিতা সিধামি করলাম? তে বউয়ে তোমারে যেতা কয়, তুমি অতাও বিশ্বাস করি বই থাকো, বউর হকল কথা হুনো। দূর হ, খালি মাইর লাগাইবা, মাতি না। বউর কথা হুনতাম না, কিতা করতাম? আমার সম্ভাবনা আছে। তোমারে কে কইছে? তোমার বউয়ে? তোমার বউ পারিবারিক স্বাস্থ্য ক্লিনিকো নাই, বুঝছো নি? তোমার বউরে আমি দেখি এরে, যাও, যাও, গেছেন। ফ্যামিলিকে তো দন্ত লাগাইও না কিন্তু। ইয়াল্লা, আমার কথা হুনো। তোমার কিতা কথা, যাও কি? তোমার বউ আরক বেটার লগে গফ করে, উবাইয়া। কেন? ও তো আমি দেখি আইলাম। আমার বউ, আমি নু গেটে দি হারাইলাম, অনু দেখাও তো গেল ক্লিনিকর ভিতরে দি গেলা, আবার মুড়া মারলা। ইয়াল্লা রে ভাই, তোমারে কিতা কইতাম বুঝছো নি? তুমি ওলা সিধানি কইছাই, একটু চোখ কান খোলা রাখো, তোমার বউয়ে তোমারে ঠগার। আমার বউয়ে আমারে ঠগার? ও। তোমার নিজে চোখে দেখছো? আমি দেখি আইছি, ওই এক বেটার লগে উবাইয়া তোমার বউয়ে গফ করে। আমার বউয়ে এক বেটার লগে গফ করে? ও। এলা গো, লেট হই গেছে না নি? ও লেট হোক, এটা কাজে গেছে, লেট তো হইব। লেট তো হইব। মুখা বেফাইসার করো, বেফাইসা, খালি তার লাগানি থাকো, মুখা তার লাগানি করো, তার লাগানি। তোর কিতা খাইয়া কোনো কাম না নিবে? এই মুখা, মুখা, আর ইয়াল্লা, আমার জানে, মাথা তো নষ্ট হয়ে জুতা, যায়। ইয়াল্লা, খারাপ দেখলাম। কিতা হইছে গো? বেবার কোন আমি জুতা দি মারিলু। হ্যাঁ? কিতা হইছে? ই ভাবিরে লাগা তার লাগাউনির করো, তার লাগাউনি করছে কিতা? কয় তুমি বুলে কোন বেটার লগে বুলে ফিল্ডিং মারা বইয়া গফর, আর আমি বুলে কেন অপেক্ষা করা? মাইর লাগাই তো হইছে তো উনকা। তুমি জুতা দি মারবার দিলে না আমার। সুসনির সুসনি। বাজিগন্নি করো, বাজিগন্নি। করতাম গঙ্গা বাজিগন্নি, দেখরা নি। ফর ফরে, ফর ফরে কিলা দৌড় দে দেখো। বাক্সি এখন ডরাইছি, আমার সামনে দিকে তুমি কইতা না, তাই কিতা কইছে? বাদ দাও, কিতা কইছে? আল্লাহ, ইয়া ডাকাতি। আমি কারে দেখিয়া আইলাম, হে? কিতা তি? কইমু নে গো, সুখবর আছে, আগে বাড়িত যাই। বাড়িত না, আগে মিষ্টির দোকানো যাও। মিষ্টি উষ্টি পাগল হই গেলা কিতা লাগি? আগে বাড়িত যাই, বাড়িত থাকি গিয়া খবর গো হুনিয়া বাদে মিষ্টি উষ্টি বাটবায় নে, সমস্যা। ফুয়া না ফুড়ি কইছে। ও আল্লাহ, কইছি বাড়িত গিয়া আমাদের আবার বেহুশ। কিতা? কুন্তা তো ঠিক মতো করতে পারে না। আস্তা দিন মোবাইলে গুলো ইয়া কি পানি। বুড়া বয়সে বিমরতি ধরছো না, মোবাইলে কিতা? ও এক মাত মাতলায়। টিভি দেখা ছাড়ি দিছি এখন, ই সময় আছে নি? মোবাইলো যারা খবর রাখি, দুনিয়ার খবর তো অবশ্য মোবাইলো। এছাড়া মোবাইল দেখি তো কিতা হইছে, ওখানে তোমার আঙ্গাই। ঘরর খবর খেয়াল হইতো, দুনিয়ার খবর যে তুমি মোবাইলো লওয়াত লাগি লাগে, ঘরর খবর খেয়াল হইতো। ঘরর খবর হইলে নি? কিতা লইছো ঘরর খবর, হ্যাঁ? কিতা লইছো? কতে কিতা, কিতা লই না, আমি কইতে পারি না। তুমি কইতে পারো না। ও যে তোমার ফুয়া বিয়া করার পর থাকিয়া, বউর কথা কথা চলে, তোমার কোনো কথা শুনে না, আমারও কথা শুনে না। তো ইটা চলবো নি সংসার, আমার এখন বুঝাও। ওই মাত মাতলায়। দেখে যেমন তুমি মা হইয়া জানো না, দুনিয়ার সবাই জানে আমার ফুয়া খুব সিধা সাদা মানুষ, বুঝছো নি? এর লাগিয়া অত একটু চলে। ইটা সংসার চলবো নি গো? ইটা বউর কথা কথা উঠে আর বয়, মা বাবার কোনো কথা শুনে না। ইটা সংসার চলবো নি? কিতা করবা এতিয়া? আমার ফুয়াই কইছে অন বউ ভক্ত, বুঝছো নি? আমি বাপ অইয়া কিতা ফুয়ার লগে দরদরবার করতাম নি, কছাইন না? দরদরবার করলে মানষে হুনবো না নি, শরম না নি? ইতা ফারাবাসি বাতে হুনবো, বাধ্য অইতা মাতিও না, ওলা থাকি যাও। কিতা মানিলিতাম, হে? কিতা মানিলিতাম? আমার ফুয়ারে তো নষ্ট করছে ও বেটি, ও বেটি যেদিন থাকি ঘরো আইয়া হামাইছে, ওদিন থাকি আমার ফুয়ার মাথাটারে নষ্ট করছে। আস্তে মাতো কি? ওই যে বইয়ে যদি হুনি, তে কিতা হইব? ফুয়ার গেছে তার লাগাইব, বুঝছো নি? আমার ফুয়া ইতা হুনিয়া লাগাইব, আপনার লগে বেজাল। বাদ দাও, মাতিও না। তুমি কিতা তোমার ফুয়ারে ডরো না কিতা? বহুত সহ্য করছি, আমি বউর অন্যায় আর সহ্য করতে পারি না। ওই যে আস্তা দিন রাইত যে সময় দেখি, ও সময় বেটির আতো ফোন দেখি, আর সেগুলোকে মাতো দেখি। তুমি এক কাম করো, হ্যাঁ। তুমি বেটির বাপর কাছে ফোন দাও। বেটির বাপরে হকলতা খুলিয়া কও, কিতা করের না করের আমরার লগে। ওই যে যদি একটা অ্যাক্সিডেন্ট ঘটে, কোনো দুর্ঘটনা ঘটে, ইটা কে দায়ভার নিব? ঠিক আছে, অবশ্য একটা বালা কথা কইছো। যদি কোনো দুর্ঘটনা ঘটে, তে বিয়াইয়ে তো আমরারে দোষী লিবা। তান কানো দেওয়া দরকার আমার। দেখি, টেলিফোন করবো, নাইলে আমি দেখা করবো এবার। এরে হুনো, যেতা করার তাড়াতাড়ি করো, নাইলে সে বিয়াইয়ে কিতা করবা, আমরারে দোষী লিবা। কইবা, "আমার ফুরির যদি ইলা একটা সমস্যা আছিল, আপনারা আমারে আগে জানাইলা না কেনে?" এর লাগি কইরাম, যত তাড়াতাড়ি পারো, তাড়াতাড়ি জানাও আগে। আচ্ছা, অনো চিল্লাইও না, একটু আঙ্গার করে চলে যাও, আমি বিয়াইর লগে মাতরাম, বুঝছো নি? আমরা ই বয়সো অখন বুড়া বুড়ি অই গেছি, আমরা যদি ইতা বেজালো যাই, ফুয়া যদি আমরা ইতা বেজ্জত হয় বা কিছু করতে শরম না নি? মাতিও না, আমি তারে জানাইলাম যে টাইম বসে আমি। ও খালি আমার মুখটা চুপ চুপ কইরা মাতিও না, মাতিও না কইয়া বন্ধ করি রাখি দিও। ফুয়ার কোনটা তোমার চকুত লাগে না, ফুয়ার আরে, তোমারে বুঝি যাবো না, ফুয়ারে মাঝে মধ্যে আমি জোয়ান। আমিও তো কিছু বুঝি না, যেতা করার ফোন দিবার আগে তাড়াতাড়ি তো ফোন দিয়া তুমি এটা জানাও তো। আমার আর অত মাথা ওই যে, যাও, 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 মাতলাম। ওই আসো তো খালি আস্তা দিন খালি আমার কিলা খাটাইতে বান্দিলা খালি কথা ছিল। ফুয়ার বউরাতে এক কাছে আগাই না, আস্তে মাতো, আস্তে গাও নাই রে, আমার দিলে। ধুর, আসলাম একটা খবর দেখা, এই খবরটা দিলে আমার বেটা ভালো লাগে, ইয়ে। ধুর, আর কিছু দেখতে নাই। বড় বইন খালি বেজাল। অতা না, অতা না, অতা না, অতা না, আসল রাস্তা দিয়ে Kate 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 করা, আর গুরুতা, গুরুতা করা। না, এরকম কি বাড়ি? এরা উঠো, দরজা লাগাই দাও, এরকম কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ বিয়াই দেখি? ভালা আছইন নি বিয়াই? ইবা কই যাইতা? না, যাইতাম আছলাম বাড়িত। এ? বাড়িত গিয়া কিতা করতা? রাইত অই গেছে, আউক্কা, আমরা ভাই ভাই আউক্কা। জি না, জি না, সময় নাই। অন্য সময় যাইমু নে। না, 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 আউক্কা, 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 আমার লগে আউক্কা। জি না বিয়াই, যাইমু নে অন্য সময়। অখন জুরাজুরি করিয়া লাভ নাই। দিনো একবার আইমু নে, অখন রাইত অই গেছে, বাড়িত একটু দরকার। আচ্ছা, এই যাইতা কি ঠিক আছে, বুঝলাম আপনার উড়া করি, কিন্তু আমার তো আপনার লগে কিছু দরকার আছে। মনো করলাম ফোন দিমু, তে যখন পাইলিছি আপনারে তে মাতিলাই। ইয়ো মাতিলউক্কা, কিতা দরকারি মাত মাতিলউক্কা। হুনউক্কা, আপনে তো খুব ভালা করি জানইন, আমার ছেলেটা খুব সরল সিধা। জি, জি। ইবা আবার খুব বেশি বউ ভক্ত। এলাকার মানষেও কইন, হে বউ ছাড়া কিচ্ছু বুঝে না, বউর বুলে খুব ভক্ত হে। জি, এর লাগিও তো দামান বেটারে আমার ভালা লাগে। জি। আমার বেটার মায়াও করি আমি এর লাগি। না, মায়া করইন ঠিক আছে, কিন্তু আমার ফুয়া তো আমার কথা হুনে না, তার মার কথা হুনে না, হুনে খা তার বউর কথা। আর বউয়ে কিতা করে, অউ দুর্বলতার সুযোগ লইয়া অউ দুর্বল জাগাত আইয়া আঘাত করে। ই কিতা কইন বিয়াই? আমার ফুরি কুনু বেয়াদবি করছে নি? আপনারারে কিচ্ছু কইছে নি, না দামান্দর লগে কিচ্ছু করছে? না, ই কথা কইরাম না, দামান্দে তেমন একটা কিচ্ছু করছে না, কিন্তু আপনার ফুরিয়ে, অউ যে আমরা হউর হউরি আছি, আমরারে দুইটা পয়সার দাম দেয় না, আমরা কেউর কথা হুনে না। আর ইদানিং লক্ষ্য করছি জানো নি কিতা, হারা দিন যেমন খালি অউ চিবাত, অউ চিবাত, অনো হনো গিয়া খালি কার লগে ফোনে মাতে। ইটা লক্ষণ কিন্তু বালা নায় বিয়াই, আমরার তো একটু খারাপ লাগের হুনুক্কা। যদি বাদ কিচ্ছু অইয়া থাকে তে তো ইজ্জত খালি আমরার যাইতো নায়, আপনারও ইজ্জত যাইবো। জি না, জি না, ফোনে মাতা ইনো ইজ্জত যাইতো কিতা? অউ তো আমি ফোন দেই, আর নাইলে আমার ভাই ভাতিজা এরা ফোন দেয়, আপনার বিয়াইনে ফোন দেইন, হয়তো তারার লগে মাতে। না, না, হি তো দিতা, 100 বার দিতা, খবর লইতা, কিন্তু লুকাইয়া মাতারও তো দিন আছে না। আপনার লগে মাততে অইলে ওপেন মাততো, আমরার সামনে মাততো। দেখো, অউ চিবা বা যায়, হউ চিবা বা যায়, হুতিয়া মাতে, রাইত মাতে, পুয়া বাড়ি গিয়া মাতে। অউ তাইলে মাতলাম। ই কিতা কইন বিয়াই? ইলাখান যদি কিচ্ছু অয়, আমার দামান্দে কিতা কুন্তা কইন না নি? ও হুনুক্কা, হে আবার কিতা কইতো? হে তো দুনিয়া সিধা। আর অউ তার সিধা দুর্বলতা লইয়া বউয়ে, বুঝছো নি, অতা ব্যবহার করে। কিতা কইতাম শরমর কথা, আপনারা জিনিসটা খুব গুরুত্ব দেউক্কা। আমরার পুরা সন্দেহ লাগে, একটা বেইজ্জতি ফালাই দিবো, বুঝছো নি? আমরা একলা বেইজ্জতি তো নায়, লগে কিন্তু আপনারা বেইজ্জতি অইবা, আপনারা একটু খেয়াল করউক্কা। আসলে বিয়াই, আপনে কিতা কইরা আমি ঠিক মতো বুঝছি না। ইনো মান সম্মান যাইতো কেনে? মান সম্মান যাওয়ার তো কুন্তা দেখরাম না আমি। ও দেউক্কা বিয়াই, আপনারে বুঝাইতাম পারলাম না, সবটা খুলিয়া কওয়া লাগবো নি? মনো করউক্কা বালা, কুনু কারণে কেউর লগে একটা অঘটন ঘটাইলো, তখন কিতা অইবো? কিতা অইবো কউক্কা? কেউর লগে অঘটন ঘটাইবো মানে? ঘটাইবো মানে বুঝো না নি, আজকালকার জমানা খারাপ, অউ যে ফোনে মাতে, কিগুর লগে মাতে, কুনানো মাতে, কিতা মাতে, আমরা কিচ্ছু জানি নি? জি না, জি না বিয়াই, ই কথা কইন না যেন। আমি বুকুত আত দিয়া কইতাম পারমু, আমার ফুরি ইলা অইতো নায়, জীবনেও না। ইয়া আল্লাহ, অত গ্যারান্টি দেইন না যেন, বুঝছইন নি? অত সুজা ভাবে চললে অইতো নায় দুনিয়াত। আমি আপনারে সতর্ক করাম, বুঝছইন নি? অখনো সময় আছে, চিন্তা করি দেখউক্কা, ফুরিরে সতর্ক করউক্কা। যদি কুনু ঘটনা ঘটে, পরে আমরা দুষতা পারতাম না, কথাটা মনো রাখইন। ইয়াল্লা, ইয়াল্লা বিয়াই হুনুক্কা, ইতা মাতইন না যেন। আমার লগে মাতছইন, আর কেউর লগে মাতইন না যেন। ইতা ঘরর ব্যাপার ঘরো রাখউক্কা। কুনু সময় সমস্যা অইলে আমারে কইবা। ইতা কুনু ধরনর অসুবিধা নাই। আমি আপনারে সতর্ক করলাম, আপনার লগে মাতরাম, কেউর লগে মাতরাম না। অঘটন ঘটি গেলে তো দুনিয়ায় হুনবো, তখন বেইজ্জত আমি একলা অইতাম না, আপনেও লগে অইবা, বুঝছইন? বুঝছি, ইলা আন্তাজি আপনে আমার ফুরির উপরে বদনাম তুলইন না যেন। আচ্ছা, কিতা অইছে না অইছে দেখমুনে পরে বইয়া একবার। আন্তাজি মাতরাম তো। যখন ঘটবো তখন বুঝবা না, আমি বালালি কইলাম, অখন আপনে সময় থাকতে সতর্ক অউক্কা, বুঝছইন নি? কইয়া জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই। বদনাম লইয়া পারবো, অত রাইত তো। আয় গো মা, পেটে এক মুড়া মারছে, বাথরুমো যাইতাম গো। বাথরুম ঘরর ভিতরে, অ্যাটাচ বাথরুম আছে, ঘরর ভিতরে ইতা। বারা কেনে? ইয়া আল্লাহ, তুমারে দেখলাম তুমি ঘুমো, তো উঠে যাই কিনা? ও হুনো, ঘরর বউ রাইত নিশা বেলা ঘর থাকি বার অইবা, জামাইয়ে বুঝতো নায়, একটা মাত নাই, মাত মাতলায়। আচ্ছা, অইছে, তুমি ঘরো যাও, আমি, আমরার যে জঙ্গল আছে না, আমি একটু বাথরুমো সারিয়া আমি আইলাম। তুমি পাগল অইছো নি? তুমি ঘরর বউ, তুমি নিশা রাইতকুর সময় বাথরুম করতায় গিয়া জঙ্গলো, ইতা কিতা মাত মাতো তুমি? পাগল অইছো নি তুমি? আমি এক দরকারে যাইরাম রে, আমি তুমারে কইতাম পারতাম না, আমার কবিরাজে না করছে, কইছে, "দেখ, এরকম উনানে যাইতো না।" কবিরাজে কইছে, জামাইরে হুনাইতা না, ইতা একটা মাত অইলো নি? আমি তুমারে যাইবার দিলাইমু নি। এই, করা, করা। অনো আইয়া বও কইরাম। না, বইতাম না, আমি বইতাম না। তুমারে না কইলে তো অইতো না। না, আমি বইতাম না, কও কিতা লাগি? কবিরাজে কইছে, এখানে কেউরে কইতাম না, আমরার যে বাইচ্চা অয় না নানি, জঙ্গলো গিয়া যদি আমি বাথরুম করি, বাইচ্চা অইযিবো। তবে ও মাই গড, ইখান তো আগে কইতায় তুমি। ইখান না, আগে কইতায় না। আমি করে কইতাম না। তুমি ডেইলি ডেইলি রাইতকে বাথরুম করবায়, কুনু সমস্যা নাই। ডেইলি না কইছ না, আইজ একদিনও গেল কই। আচ্ছা, লগে আমি যাইমু। না গো, কবিরাজে কইছইন একলা যাওয়া লাগবো না, বাইচ্চা অইতো না। আইজ অতটা দিন থাকি আমার বিয়া অইছে না, কুনু বাইচ্চার মুখ দেখতাম পারি, খালি তুমার লাগি। তবা, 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 আমার ই জাত বাইচ্চার দরকার নাই। আমার দরকার আছে গো, আমার দরকার আছে। ও মাই গো, আমার বউরও দরকার, বাইচ্চারও দরকার। আমি লগে যাইমু তুমার। যে মোটা মোটা ইয়াল, ও আম্মা, আমি কিতা আত্তি লাগান। করতাম রে বউ? আমি লগে যাইমু। ও আল্লাহ, তুমি একটু বুঝার চেষ্টা করো। কবিরাজে যে টুটকা দিছে নানি, তুমি যদি আমার লগে যাও, ইগু তো ভাঙ্গি যিবো, বাদে আমার কিচ্ছু অইতো না। ও বাপ রে বাপ, কত সুন্দর কথা কইলা তুমি। কবিরাজর কথা এ নানি, বউরে একলা দিয়া রাইতকু, বাইচ্চার আশায় কিতা বউ খুয়াইতাম নি? এরে বাপ রে বাপ, অত বোকা আমি না। বুঝছি গো সোনা, তুমি যে এক বোকা, তুমি জীবনেও আমার লগ ছাড়তায় না, ইলা আমি বুঝিলিছি। আও আমার লগে আও, তবে শর্ত আছে। গিয়া কুনু ধরনের সাউন্ড করবায় না, কেউ হুনতে পারতো না। বাদে আমি আর বাইচ্চা দূর, আমি আর সাউন্ড করতাম না। গিয়া আমি উবাই থাকবা, নাইলে বই থাকবা। আচ্ছা, ঠিক আছে, সমস্যা নাই। মাই গো মাই। এই, পড়িব না, পড়িব কইছে। আল্লাহ, ইটা সময় হইলে বুঝা যাইবো। আমি তো চাই আর ফুরি অইতো। দেখি আর। না, না, এরে। আবার ফুয়া, ফুয়া। ফুরি অইবো। আমার আব্বা ডাকবো, ফুয়া। তো ফুরি কিতা আব্বা ডাকতো নায় নি? ফুরির নাম রাখমু জারা, আও। হুনি যাও। ও আল্লাহ, আমার বাথরুমো যাইতাম আমার। আর ফুরির নাম কিতা রাখবো? জায়ান। না, জায়ান না, সায়ান। না, জারা জায়ান। না, সায়ান। দুইগু মিলে, এলা আম্মা হুনিলিবা, শেষ, আমার আর বাচ্চা অইতো না, আমার কত স্বপ্ন দেখছি। ফুয়া অইলে সায়ান। জারা জায়ান। না, সায়ান। তুমি মাতো। মাতো, মাতো, তুমি মাতো। তাই যে আমারে কথা দিল, অনো আইবো। হেৎ তেরি, আইবো নি না কিতা বুঝলাম না। হাছাউ আইবো নি? ই কুন জাগাত আইলাম? বাক্কা জাগা আটি আটি আইলাম। ই দেখরাম খালি জঙ্গল, টিল্লা টাল্লা। আস্তানি হিয়ালে আমারে ধরিয়া বেরিলায়। ইয়া মাবুদ। ই কিতা বা, কিতা লড়া দিল? সবচেয়ে বড় কথা হলো না, এটা শিয়াল তাই। শিয়াল, শিয়াল তাই। তুমি অত চিন্তা করো না, আমি কইলাম তুমি আমার নিয়া চিন্তা করো না। তুমি লগে আছো, আমার তো কোনো চিন্তা কোনো কারণ নেই। এলা তুমি অনো খাড়াও। আমি খাড়াই। তুমি অনো খাড়াও, আমি যাইরাম। যাও। শিয়ালে লেগে নি আমি কু অইমু, কু অইমু। বুঝছো নি? অনো কাম সারিলাও। কাপড় উপর পড়াইও না, বুঝছো নি? কাপড় তুলা দিও, বলাইয়া তুলা দিও। ঘটনা কিতা? আমারে কইলো তাই একলা আইবো। অখন তো দেখিয়ার জামাই লইয়া বারইছে, জামাই লইয়া আইলো। এরে, ডরাইও না, ডরাইলে নানি সিগনাল দিও, আমি আছি। আর আমি যদি কিছু দেখিও কি নানি, তাইলে সংকেত দিমু। অলা কইমু, বুঝছো নি? এ সাবধান, খবরদার, আমি আছি তেরা মিয়া চকিদার। বউ চিন্তা করিও না। এ সাবধান, খবরদার, আমি আছি তেরা মিয়া চকিদার। ও মাই গো, তুমি ডরাইও না, মশায় আমারে ইঞ্জেকশন মারছে। এ সাবধান, খবরদার, আমি আছি তেরা মিয়া চকিদার। এ সাবধান, খবরদার। আবে, এরে, মশায় কিন্তু খাইলার, কাম সকাল সারো। এ সাবধান, খবরদার, আমি আছি তেরা মিয়া চকিদার। ও বউ, রাইত বউত অই গেছে, কাম সকাল সারো রে গো। মশায় মারিল, ঘুমে ঘুমে টেকরার রে গো, ঘুমে টেকরার। ও তেরা ভাই, ইনো কিতা করো তুমি? না ভাই, ইনো ভাই কিতা? তার ও ভাই সাহেব, ভাই সাহেব, ভাই, তোর ভাবি। তোর মাথা তো ঠিক আছে নি? কিতা? ইনো ভাবি আইলা কই থাকি, জঙ্গলর মাঝখানো? ও, দিন অই গেছে নি ভাই? দিন মানে? সকাল 7টা বাজে, তুমি কিতা মাতরায় উল্টা পাল্টা? তুমি কই আছলায়? 7টা 3 মিনিট, ফজরে জানো, ইয়া মাবুদ। রাত্রে আইছি ভাই ইনো। ইনো কিতা করো রাত্রে? এরে তোমার শেষ না? ইনো কিতা? তোর ভাবি রে বা, বুঝতে না রে বা। জিওত গেছইন বে। সি করবা। সির লগে ডিও করবা। দূর রে বা ভাই, আসাইলায়। তোমার নাম বাড়িত অত সুন্দর আর্টিফিশিয়াল ওয়াশরুম থাকতে, ই বন জঙ্গলর মাঝখানো কিতা করো? দূর মাখালো মাখাল, মাখালো লাখান আসিস না। এগু কবিরাজে কইছইন বে, পীর সাবে, বুঝছত নি? কবিরাজি সিস্টেম একটা। এগু মানা লাগবো তো, যেটা যেলা কইছইন ওলা করা লাগবো। শেষ করো, সকাল অই গেছে তো, শেষ হওয়ার কথা। কিতা মাতো রে বা, উল্টা পাল্টা কিছু খাইছো কিছু নি তুমি? দূর, উল্টা পাল্টা খাবার কিতা বে? না, রাইত কই আছলায়? সারা রাইত তো অনো আছলাম বে। দেখো, ভাবি বলে ইনো। ভাবি, তোর ভাবি অনো জোহরাত গেছইন, বাথরুমো গেছইন। তুই অনো দেখি বদনাটা দেখা যায়। ইনো কই, কেউরে তো দেখিও কিনা। এরে বদনানু, তুমি কইতে? ও তেরা ভাই। ও সুমি। ও বুনো। ও বউ। বউ। এ বউ। ও বউ। ও জঙ্গলর মাঝখানো বা কই যাও? ও বউ। বদনা তুই যাবো কই? বউ? রাত্রে আইছে। রাত্রে বাথরুম আইলো। বদনা তুই বউ নাই। পাগলকে লই গেলা না? বদনা তুই, ও বউ। বউ। ও তেরা ভাই। বউ। বদনা তুই বউ না। বুঝলাম না। ও বউ। বউ। ও বা, ও বা, অস্থির হয়ে না। ও বউ। ও তেরা ভাই। ও তেরা ভাই। আমার বউ নাই রে। বদনা তুই বউ নাই রে। আচ্ছা, বউ, বউ। বউ নাই রে। আমার বউরে বড় ইয়ালে খাইলিছে রে ভাই। ইয়ালে খাইলিছে আমার বউরে। দূর রে বাবাই, বন্ধ করো। ভাবি দেখো বাড়িত গেছইন নি? বাড়িত? ওই বাড়িত তো তুই ও বউ, ও বউ। রাইতকে দুইজনে লগে আইলাম, তার কাম সারতা করি আমি আইলাম রে, কবিরাজর কথায়। ও না, মানে তুই কই গেলা? তা উল্টা পাল্টা রে বা। তেরা ভাই মনে হয় পাগল হয়ে গেছে। আর যাইতে আছে। অন্য কোনো রাস্তা না, বাথরুম করা যাচ্ছে। ও মাইজি, মাইজি গো, ও মাইজি, সর্বনাশ হয়ে গেছে, সকাল বারো। সকাল বারো। কিতা হইছে রে? সকাল, ইয়াল্লা। কিতা হইছে, কিতা হইছে? ও গো। কি যে সুন্দর আম্বাটা, আম্বাটা আছে, কিতা আম্বা নাই, হ্যাঁ। আমি আব্বা ডাকছি বা। কিতা? বদনা তুই বউ নাই। হ্যাঁ? বদনা ডাক দিয়ে গেছে। কিতা হইছে? এই যে ওটা। ও বউরে ইয়ালে খাইছে। আস্তা মানুষ খাইতে পারে নি ইয়ালে? না, না। আমার বাপর জন্মে তো আমি শুনছি না যে ইয়াল্লা, তোমার উপর পড়ছে নি? পড়তো না। এই তেরা মিয়া, ঠান্ডা হইয়া বও, হুন, ও যে তোর বউ ঘরো আছে, খামা চিন্তা করো, ও যে তোর জেলা। ঘরো নাই, রাইতে একলগে বার হইছি দুইজন। হ্যাঁ? একলগে বার হইছি, ওই। কই বার হইছি? ফিরা করা। বারে কেনে যাইতে পেশাব করাতে, ঘরো বাথরুম থইয়া? কবিরাজে কইয়া দিছে না নি? কিতা কইয়া দিছে? বারা লুকাইয়া পেশাব করো না নি? তা আমি বাচ্চার মুখ দেখমু বলে বাপ হইমু। এ দূর সিধার সিধার ওয়া কুনানোর, হ্যাঁ? এ বেটা কিতা কইলা, তুই বিশ্বাস করিলা, তুই গেলে বেটা রে, কবিরাজে কইছে। না, কবিরাজি তো দেখছো নি? আমার কথা যে কেউ বিশ্বাস করতে না, হ্যাঁ। পাইছো নি ফল এখন, হ্যাঁ? বাবাজি, ইয়ালে কিতা আস্তা মানুষ খাইলাই নি? জীবনেও আমি শুনছি না রে বাবা, হিয়ালে মানুষ খায় না, বাঘ হইলে এক কথা আছে, হিয়ালে কোনোদিন মানুষ খায় নি বেটা। আমরা উঠিলাত, হ্যাঁ। উঠিলাত। হ্যাঁ? এই, ইয়ারা কুনানোর আমি একটা কথা বুঝলাম না বে, তুই বউরে লইয়া কিল্লাত কেনে গেছলে? কছাইন, কিতা কছাইন? আল্লাহ মাবুদ, তুমি আমার নাই মাঝে আরো বিপদ নাই, বিপদের মাঝে মাতরা রে বা। কবিরাজে কইয়া দিছে, কইলাম, কইলাম যে ফোনটা আনি ভাই কান। হ্যাঁ? তোমার ফুয়ায় কিতা মাতে? তোমার ফুয়া পাগল হয়ে গেছে। এই আরুয়া, হ্যাঁ? আমার এখন কথা বুঝে। ই ঘরো বাথরুম থইয়া তুই বউরে লইয়া বারে কেনে গেছলে? আল্লাহ মাবুদ, কবিরাজে কইয়া দিছে, ফোনটা আনি বা, বারা গিয়া লুকাইয়া যদি না নি, জঙ্গলের মাঝে পেশাব করুন না নি, তাহলে বাচ্চা হইব। দূর! আর সিধা দূর! ছি, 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 ছি। ইয়া মাবুদ, জানতে আমার কিতা কয় রে বা? কিতা রে ভাই? বদনা থইয়া বউ নাই। ওই তো, ওইটা ধরুন দেখিও না। ফাইবা কিলাখান কওছাইন। ও দেখো, তাইন ফেসবুকো পোস্ট করছে। হ্যাঁ? কিতা লেখা? নতুন জীবন সঙ্গী লইয়া তাইন সুখে শান্তিতে আছইন। ই ফুয়া কে লগে? ইয়া আল্লাহ, নতুন জীবন শুরু করছইন, বুঝরায় না নি? হুঙ্গা সিধা সিধা, এই, আমি যে খালি কইতাম তোর বউয়ে কোন বেটাইন্তর লগে ফোনে মাতে, এই সময় তো তুই বিশ্বাস করতে না, এখন পাইছস নি খবর? হ্যাঁ, এখন বুঝো। ও ভাবি, ও ভাবি, আমি তাইরে কত ভালা পাইতাম, কত মায়া করতাম, বিশ্বাস করতাম, উঠ কইলে উঠ, বউ কইলে বউ করতাম। এই কামটা কিলা করলো, কোথায় একটু বুঝাই। ইয়া আল্লাহ রে, বাইরে বা, তোমারেও বা কিতা কইতাম, বুঝছো নি? এখনো কইরা নি, এই কামটা তাই কিলাখান করলো? তাই অন্য এক বেটার লগে সম্পর্ক করছে, করিয়া এক কথায় পরকিয়া করছে, বুঝছো নি? তুমি সহজ সরল মানুষ, তোমার তাইর ভালা লাগে না, ইতার লাগি তো তাই চালাক বেটা তুকাইছে। ও চালাক বেটার লগে এখন দেখো কত সুখে শান্তিতে আছে, তোমারে ভালা লাগছে না তাই। আমার অপরাধ কিতা ছিল? তোর অপরাধ হইছে গিয়া তুই বেশি বউ ভক্ত আছলে, আমরা যে কইতাম, আমরা কত তো কানো জাগা দিতে না, অন্ধ বিশ্বাস বউরে করছস, কম দিছে নি ঠগা? হইছে নি হিসাব? ভালা হইছে। কামাইলে নুরি। ও ভাবি, আমি কত বিশ্বাস করতাম তাইরে, বুঝছো না রে? আমার লগে প্রতারণা করিয়া, বদনা, খালি বদনা হাতো ধরাইয়া দিয়া, তাই আরেক লগে গেছে গি। আমি তো যখন ফোনে মাততো না নি, আজ কার লগে মাততো, ওই তো মা, ও ভাই, ও বা, তালে করো ভাই, মামু করো ভাই। অখন আমরারে জিগের এখানে, কত অপমান করতে মনে নাই নি, বড় কথায় আমরারে কিতা না করছো অপমান, হায় হায় রে, অখন বুঝ পাইছো নি? তোমারও তুমি অখন আর ধরো। বউরে বিশ্বাস করতা, কিন্তু অন্ধ বিশ্বাস। ও। এর লাগি বদনা থইয়া বউ নাই নি।